안녕하세요. 네, 오늘은 바람 많이 불던 날 조행 영상입니다. 보기만 해도 추워 보이죠? 네, 제가 저 자리가 탐이 나서 한번 가봤는데 얼어 죽는 줄 알았습니다. 10월달인데 그렇게 추울 줄은 몰랐습니다. 전날 여러 가지를 경험했는데 제가 영상을 조금씩 나누어서 편집을 하고 있습니다. 저 아침에 가면 채비 세팅하면서 그날 할 낚시를 구상하죠. 오늘은 21척으로 바닥에서 시작을 하고 고기들이 바닥에 붙지 않으면 조금 띄워볼 생각을 했습니다. 이 자리는 처음이에요. 산 밑에 있고 제방 깊은 곳이라 가지고 바람이 없을 줄 알고 갔는데 바람이 없는 게 아니고 훨씬 심해요. 지금 보이시죠? 이 나중에 바람이 더 심해집니다. 채비 세팅하면서 바늘이 날아가 버리고 막 이럴 정도로 바람이 심해요. 제가 아끼는 섬광대인데 가볍고 조작성이 아주 뛰어난 대입니다. 근데 한 가지 단점이 있다면 고탄성 카본이라서 그런지 순간 충격에 약해서 사람들이 그걸 항상 불편해하죠. 바람, 오우, 진짜 어마어마합니다, 바람이. 여기가 바람이 왜 저런가를 생각해 보면 위에서 내려오는 골바람도 여기서 멈추고 밑에서 타고 올라오는 바람이 그냥 이렇게 넘어가지 않고 여기서 한번 돌아요. 그래서 정말 어마어마한 바람이 붑니다. 바람 부는 날은 어떤 낚시가 되는지는 경험해 보신 분들도 있고 아닌 분들도 있을 텐데 오늘은 그걸 한번 보시라고 영상을 준비했습니다. 강풍이 불 때는 어떤 식으로 대처를 해야 되는가. 채비 회수 안 되죠. 투척 안 되죠. 자연에서 낚시하는 분들은 자주 경험하는 일이 될 수 있죠. 근데 오늘 바람은 그 정도 수준이 아닙니다. 여기 지금 왼편에 보면 이렇게 둥그런 뭐랄까 물건이 있는데 그 안에 염소 새끼가 죽어 있고 안쪽에는 고라니 소리도 들리고 무슨 부시럭부시럭 소리 들려서 저 안에서 멧돼지가 뛰어나오면 어떻게 하나 이렇게 걱정을 했어요. 바람 구경하세요. 제가 바람이 불 때는 주걱을 이렇게 좀 더 높이가 있는 걸 쓰는데 웬만한 바람에는 저렇게 넘어가지 않거든요. 근데 넘어가더라고요. 영상으로는 바다 같았고 초보자분들은 이 정도 바람이면 낚시 안 하는 게 좋습니다. 21척에 1호 먼줄, 목줄은 50에 65, 편납량은 5.8, 오감 오리지널 200, 오감척 100, 물 270. 떡밥 크기는 1.5cm 내외입니다.
정성 다해서 투척해야죠. 바람이 불어도. 초이 길이는 바닥에서 5cm 정도 띄워서 구사를 하고, 채비가 조금 흘러 들어오면 바닥에 살짝 닿기도 하고 그런 형태입니다. 바람을 컨트롤 못하면 채비가 안착이 돼서 찌가 서기 전에 바람에 밀려가 버립니다. 초칭하고 다르잖아요. 초칭은 대로 잡아주면 되지만 지금같이 21척 수심에 21척에 수심 한 3, 4m 정도면 애매하거든요. 그래서 투척할 때 그 부분까지도 고려를 하고 던져야 됩니다. 카메라를 설치해 두면 앵글을 벗어나는 게 포착되기 때문에 실제로 낚시하기가 어렵습니다. 네. 바람이 계속 부는 거 아니니까 순간적으로 멈추면 그때 투척하는 것도 강풍 때에는 아주 중요한 운영법 중에 하나입니다. 왼손 높이 들고, 네. 수면에서 지금 한 50cm 정도 유지하는데, 뭐 수면과 더 가까우면 바람을 덜 탑니다. 근데 지금 저 상황에서 그렇게 하기는 어렵더라고요. 그래서 그 정도만 유지를 하고 대를 살짝 잡아당겨 두었다가 늦춰줘서 찌가 저항을 받지 않도록 그렇게 합니다. 찌는 1mm PC 무크톱입니다. 일단은 목내림 폭이 잘 나와야 되겠죠. 투척도 어렵고 목내림 폭 내는 것도 어렵고 바람은 한쪽 방향으로 불지 않고 네, 방향이 계속 바뀝니다. 처음 낚시할 때는 몇 번 투척하면서 적정한 목내림 폭을 만들어 가야 되겠죠. 초반 밥이 조금 물러서 압력을 더 줘야 되겠다 하는 생각을 하고 있습니다. 밥이 무거우니까 제가 수면에 이렇게 높이를 맞추려 하니까 바람이 불면 툭 밀어버립니다. 그러면 저렇게 떨어져 버린 거죠. 저도 낚시를 시작하면 초반에 한 10분, 20분 정도는 수척이 정확하지가 않을 때가 많아요. 이제 그때를 통해서 연습을 하는 거죠. 추우니까 모자도 쓰고 별짓 다 합니다, 진짜. 잉어 많이 출몰하는 곳에서는 섬광대는 추천하지 않습니다. 제가 그냥 가지고 있으니까 이제 쓰게 되는데 조금 무게감이 있어도 즐기는 데가 더 낫습니다. 저 보세요. 잘못하면 배가 부러져요. 저런 것 때문에.
봉지도 떨어지고. 저 나중에 바람에 밀려 나와요. 뜰채도 안 꺼내 놓은데. 저런 건 원래 항상 조금씩 모자라죠. 뜰채대 찾는데 봉진 가버리고. 미쳤죠, 바람이. 이렇게 쏙 들어간 지역에 바람이 안 불어야 정상인데 바람이 모이는 자리가 돼버린 거예요, 저기가. 그래서 낚시가 굉장히 어렵습니다. 투척도 어렵고. 네, 조금 더 만지면 또 과하고. 이때는 사이즈를 조금 조절해야 되겠죠. 풀림 속도가 빠르지는 않고 적당해서 사이즈만 조절하면 됩니다. 초반 투척에는 이런 부분들 봐야 되고, 위에서는 찌가 흐르지만 밑에서는 흐르지 않아요. 저 때부터 이걸 괜히 왔나 라는 생각을 했죠. 밥 달기도 어렵고. 바람 멈추기를 딱 기다렸다가 저럴 때 던지는 거예요. 섬광은 투척감은 정말 좋아요. 써보면 투척 잘 돼요. 찌를 똑바로 세워놓으면 바람에 밀려가 버리고 참 난감하죠. 탄착군을 형성해야 되는데 그게 안 돼요. 제가 이거 보여드린 이유는 낚시하다 보면 이런 상황을 맞이하게 되기 때문에 참고가 되시라고 보여드리는 거예요. 밥그릇 날아가는 거 보세요.
집에 가야 되나 싶었는데 뭐 자주 오는 것도 아니니까 또 이런 좋은 기회를 날릴 수 없고 해서 투척도 겨우 되고 탄착군 형성도 잘 안되고 춥고 바람에 정신도 못 차리겠고, 그리고 이곳은 지금 영상으로 보시는 것처럼 물이 굉장히 맑아요. 속이 훤히 들여다 보이거든요. 근데 거의 한 15척 정도까지 저렇게 보여요. 그러니까 짧은 척수에는 고기가 붙지를 않죠. 이런 곳은 최하 15척 그 이상으로 공략을 하셔야지 고기 얼굴도 못 봅니다. 제가 여기서 제일 짧은 척수로 고기 잡아본 게 15척인데 그것도 활성기 때예요. 스트레이트 자세 좋죠? 저는 추우면 막 저를 움직여 봅니다. 난로를 챙겨가는 것도 아니고 하기 때문에. 투척 보세요. 최대한 수면에서 수평으로 저렇게 이동하는 거죠. 떨구어 넣기 이전에 저게 익숙해져야 돼요. 떨구어 넣기는 나중에 익혀도 되니까. 목내림이 이루어지고 갑자기 활성이 좀 떨어졌으면 되돌림 중에 입질이 나올 수 있으니까요. 풀림이 빠르지 않고 지금 그래요. 평소 같으면 이 정도 상황은 기본으로 출발하는데 지금 바람이 부니까 여기까지 오는 데만 해도 시간이 많이 걸려요. 이것도 어려운 거죠. 투척도 잘 안 되니까. 입질 보기도 물론 어렵고요. 이런 날은 왜 딱 느낌이 와 이거 오늘 꽝 치는 거 아닌가 이런 느낌 딱 들 때가 있잖아요. 아침에 낚시하는데 추워서 그런 생각이 딱 들었어요. 그래서 열심히 해봐야죠. 스트레이트 자세 좋죠. 너무 추우니까 저렇게 해서 몸을 풀어봅니다. 괜히 낚시 가서 감기 걸렸다 그러면 안 되니까요. 네, 정성을 다해서 투척하고 네. 왼손 연습. 사실 뭐 혼자 있을 때는 별짓 다 해도 되는데 이렇게 영상 올릴 때는 좀 이렇게 하면 웃기죠. 자, 지가 잘 잠겨요. 이게 밥을 조절한다고 하지만 무크톱이나 솔리드는 고기가 많이 붙는 상황이 아니면 마지막 한 농금의 폭을 조절하는 게 결코 쉽지가 않아요. 그러니까 톱과 떡밥의 밸런스 맞추기가 굉장히 어렵죠. 저럴 때는 입질 나와도 파악하기가 어려워요. 바람 불 때 여러분이 하는 행동하고 저하고 뭐가 다른지 한번 보세요. 비슷하지 싶은데 이것도 경험이잖아요. 저도 낚시를 그렇게 오래 다녀도 이 정도 바람 갑작스럽게 막 불어서
대를 튕겨버리는 정도의 바람은 별로 경험한 기억이 없어요. 네, 바람 약해지길 기다렸다가 그때 투척. 이럴 때는 낚싯대 척수를 줄이는 게 딱 좋은데, 문제는 이게 물이 너무 맑아서 척수 줄이면 안 된다는 거. 그게 문제죠. 목내림, 건드림 나와요. 방금 이건 건드림들이에요. 이렇게 내려가면 가속이 붙잖아요. 근데 물결 때문에 파악이 굉장히 어려워요. 저기 선단이 나오다가 파도가 칠 때 입질이 나오면 모르는 거죠. 그래서 개인차가 있지만 저는 이런 날에는 튜브톱을 선호해요. 튜브톱은 복원력 때문에 저렇게 파도가 칠 때 약간 딸려 올라가거든요. 그래서 톱이 계속 보여요. 저럴 때는. 무커나 솔리드는 덜 보이죠. 고기가 약간 들어온 건드림. 그렇죠. 네, 이게 지금 찌가 움직이는 게 좀 전이랑 분명히 달라요. 그냥 흐름에 따라 움직이는 게 아니잖아요. 갑자기 쑥쑥 올라오면서 이런 것들을 파악해둬야 내가 챔질을 해야 되는 상황이 곧 오겠구나 하면서 마음의 준비를 할 수 있는 거죠. 그래서 이런 상황에서도 낚시를 자꾸 해봐야 이걸 아는데, 만약에 날씨가 이렇다고 안 해버리면 이럴 때가 되면 낚시를 쉬어야 되는 거죠. 추울 때는요, 뭘 먹어야 되거든요. 그래서 식사는 아니고 떡을 하나 조그만한 걸 넣어왔는데 그걸 먹었어요. 식은 떡이라도 훨씬 몸에 도움이 됩니다. 따뜻해집니다, 몸이. 바람이 조금 잦아든 틈을 타서 다시 투척을 하고, 이럴 때 한 번이라도 압축된 공간에 더 집어넣어줘야 집어가 되죠. 그래야 고기 얼굴을 볼 수 있어요. 우선은 꽝을 면하는 게 1차 목표고요. 그 다음에는 조가를 올리는 게 되겠죠. 한번 볼게요. 건드림을. 가속이 붙어요. 이제 큰 고기는 아닌데 가속이 붙었어요. 그리고 목내림 중에 입질이 나오지 않고 되돌림이 좀 이루어지고, 콕콕 하죠. 작게. 살짝 올라가다가 톡, 살짝 올라가다가 톡. 고기가 나와요. 오, 붕어. 오, 바닥에 더 붙여야 되나? 고기는 지금은 크긴 상관없죠. 일단 붕어 얼굴 보는 게 중요하니까. 일단은 붕어 얼굴을 봤어요. 오, 가까워. 저런 사이즈 애들의 움직임은 저런 식이에요. 크게 움직임이 나오진 않아요. 한 마리 잡으려면 바람이 약한 거, 제대로 투척한 거, 밥달기 잘 된 거, 이런 게 다 맞아야 돼요. 바닥에 붙여야 돼. 네, 살살 기대감을 가져보는 거죠. 그 재미로 하는 거니까. 찌가 오르락내락 하길래 침질했더니 달려있네. 보고
고기가 한꺼번에 들어왔으면 반응이 연속적으로 나올 거고, 낱마리이면 다시 모아야 될 거고, 그걸 지금 파악해야 돼요. 브레이크, 가속. 이건 고기 붙었는데. 여기서 더 안 내려가네. 알았어. 여기서 더 내려가줘야 입질이 나와요. 유지가 안 되네. 이렇게 집에서 보면 잘 보이는데 현장에서는 바람 때문에 정신이 없어요. 작은 고기들이 좀 붙었어요. 잔챙이들이 있네, 잔챙이들. 이렇게 해서 만만치 않은 낚시가 시작됐죠. 앞으로 무슨 일이 생길지도 모르면서. 뭔지는 다음 시간에 확인하실 수 있습니다. 다른 일도 터져요. 바람 막 칠 때 잘 보세요. 다음 시간에 다시 뵙겠습니다. 안녕히 계세요.